హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. వెల్కమ్ బ్యాక్ టు న్యూ వీడియో. నేను ఈరోజు చూపించబోయే ప్రాపర్టీ టోటల్ 1 ఎకర్లో ఈ యొక్క 1.5 ఎకర్స్ వరకు ఈ యొక్క ప్రాపర్టీ ఉందండి. ఈ యొక్క ప్రాపర్టీలో పోల్ట్రీ షెడ్ కూడా అవైలబిలిటీలో ఉంది. ఈ యొక్క పోల్ట్రీ షెడ్ వచ్చేసి 12,000 చికెన్ బాయిలర్ కోడ్స్కి సంబంధించి స్టోరేజ్ కలిగిన 2 షెడ్స్ మనకి లీజ్కి రావడం జరిగింది. టోటల్కి సంబంధించి వీళ్ళ షెడ్ని జస్ట్ 2 lakhs రూపీస్తోనే మనకి ఇవ్వడం జరుగుతుందండి. మనకి ఈ యొక్క ప్రాపర్టీ ఇంట్రెస్టెడ్గా ఉంటే మటుకు ఈ పౌల్ట్రీ ఫామ్ షెడ్ పర్చేజ్ చేయాలని చూస్తున్న వారికి ఇది ఒక మంచి అవకాశం. ఈ యొక్క ప్రాపర్టీ లొకేషన్ వచ్చేసి విజయవాడ నియర్ హనుమాన్ జంక్షన్కి అతి దగ్గరగా 15 కిలోమీటర్ డిస్టెన్స్లో ఉంటుందండి. ఈ యొక్క పోల్ట్రీ ఫామ్ సంబంధించి ఎవరైనా ఇంట్రెస్టెడ్గా ఉంటే లీజ్ వైజు ఇయర్లీ జస్ట్ 2 lakhs రూపీస్కే వీళ్ళు ఇంట్రెస్టెడ్గా ఉన్నారు ఇవ్వడానికి. మీరు ఇంట్రెస్టెడ్గా ఉంటే మటుకు ఈ యొక్క వీడియో లింక్ని అయితే షేర్ చేస్తూ నాకు వాట్సాప్లో కాంటాక్ట్ అండి. ఈ యొక్క పోల్ట్రీ షెడ్స్ లీజ్ సంబంధించి నేను మీకు సైట్ విజిట్ అనేది ప్రొవైడ్ చేయడం జరుగుతుంది. ఛార్జెస్ అప్లికేబుల్ ఉంటాయి. అందువల్ల జెన్యూన్గా ఉన్నవారు కస్టమర్స్ మటుకే కాంటాక్ట్ కండి. ఎక్కువ మంది సెల్ఫ్ ఎంప్లాయ్మెంట్ కోసం చూస్తున్నారు. ఎక్కువ మంది సెల్ఫ్ ఎంప్లాయ్మెంట్ కోసము కాంటాక్ట్ కావడం జరుగుతుంది. అటువంటి వారి కోసం ఈ యొక్క షెడ్ మీ ముందుకు తీసుకొని రావడం జరిగింది. ఈ యొక్క పోల్ట్రీ షెడ్ సంబంధించి పోల్ట్రీ ఫామ్ ఏ విధంగా డెవలప్మెంట్ చేయాలి, ప్రజెంట్ అయితే మీరు లీజ్ తీసుకొని వన్స్ 1 బ్యాచ్ని మీరు క్లియర్ చేసుకోగలిగితే మటుకు 12,000 కెన్స్ వరకు కోడిపెట్టెల వరకు ఈ బాయిలర్ చికెన్ కోడిపెట్టెల వరకు ఉన్నాయండి. మీరు వీటిని కేజీస్ వైస్ కంపెనీస్ వారే ప్రొవైడ్ చేస్తూ కంపెనీస్ వారే ఫీడ్ కూడా ఇస్తూ అలాగే ఆల్ ఫెసిలిటీస్ ఇస్తున్నారు. వారికి జస్ట్ 45 డేస్కి 3 lakhs నుంచి 5 lakhs వరకు ఈ యొక్క పోల్ట్రీ షెడ్స్ మెయింటైన్ చేసే ఓనర్స్కి మిగులుతుండడం వల్ల, కానీ వీరికి అకస్మాత్తుగా వీళ్ళ ఫ్యామిలీలో ఒక మెంబర్ ఎక్స్పైర్ కావడం వల్ల వీళ్ళు లీజ్ ఇవ్వడానికి ఇంట్రెస్టెడ్గా ఉన్నారు. సేల్ అయితే కాదు, ఓన్లీ లీజ్ కోసమే 2 lakhs పర్ బ్యాచ్కి 2 lakhs లెక్కన క్యాలిక్యులేట్ చేస్తారు. అందువల్ల మీలో ఇంట్రెస్టెడ్ ఉన్నవారు ఎవరైనా సరే వెంటనే మీరు కాంటాక్ట్ కావచ్చు. పోల్ట్రీకి సంబంధించి ఆల్ ది ఫెసిలిటీస్ కలిగిన ప్రాపర్టీ, వాటర్ ఫెసిలిటీ ఉంది. పోల్ట్రీకి సంబంధించి ఎక్స్పీరియన్స్ పర్సన్స్ ఉన్నారు. ఆల్ ఫెసిలిటీస్ అవైలబిలిటీలో ఉన్నాయండి. ఆల్ ఫెసిలిటీ అవైలబిలిటీలో ఉంటే ఆల్రెడీ ఎక్స్పీరియన్స్ పర్సన్స్ దగ్గర మీరు ఈ యొక్క ప్రాపర్టీకి సంబంధించి అగ్రిమెంట్ చేసుకొని మీరు ప్రాపర్టీలో ఎలా పోల్ట్రీకి సంబంధించి ఎలా మనము పోల్ట్రీ షెడ్ నడపాలన్న విషయాన్ని డీటెయిల్స్ కూడా వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తారు. కోడిపెట్టెలకు సంబంధించి అలాగే కంపెనీస్ వారితో కూడా టైఅప్ ఇచ్చేసి ఆల్ కాంటాక్ట్స్ కూడా వాళ్ళే ఇవ్వడం జరుగుతుంది. ఫీడ్కి సంబంధించి కూడా కంపెనీ వారే ప్రొవైడ్ చేస్తారు. జస్ట్ స్టార్టింగ్ వచ్చేసి మీరు 3 to 5 lakhs వరకు ఇన్వెస్ట్మెంట్ పెట్టుకొని అడ్వాన్స్ కింద ఇవ్వాల్సి ఉంటుంది. అందువల్ల మీరు సెల్ఫ్ ఎంప్లాయ్మెంట్ కోసం చూస్తున్న ఏ ఒక్క బయ్యర్కి అనేది ఒక మంచి అవకాశం అండి. ఇలాంటి ప్రాపర్టీని తీసుకొని రావడం చాలా కష్టం. మనకి ఈ యొక్క ప్రాపర్టీ ఓనర్ కాంటాక్ట్ కావడం జరిగింది. అందువల్ల ఈ యొక్క ప్రాపర్టీని మీ ముందుకు తీసుకురావడం జరిగింది. జెన్యూన్గా ఉన్న బయర్స్ ఎవరున్నా సరే మీరు నన్ను కాంటాక్ట్ కావచ్చు. కాంటాక్ట్ అయితే ప్రాపర్టీకి సంబంధించి సైట్ విజిట్ అనేది ప్రొవైడ్ చేయడం జరుగుతుంది. అలాగే సైట్ విజిటింగ్ ఛార్జెస్ కూడా అప్లికేబుల్ ఉంటాయి. జెన్యూన్గా ఉన్న బయర్స్ మటుకే కాంటాక్ట్ కానీ. అలాగే పోల్ట్రీ షెడ్ ఉన్న ఏరియా నేమ్ చెప్పట్లేదు, ఎందుకంటే ఎక్కువ మంది డైరెక్ట్గా వెళ్ళిపోతున్నారు. ఫార్మ్స్ లొకేషన్ విలేజ్ నేమ్ చెప్తే గూగుల్లో సెర్చ్ చేసి కూడా వెళ్ళిపోతున్నారు. అందువల్ల దయచేసి ఎవరైనా సరే వీడియో లింక్ను షేర్ చేస్తూ నాకు వాట్సాప్లో ఎంక్వైరీ చేసిన వారికి డీటెయిల్స్ ప్రొవైడ్ చేస్తాను. ఆఫ్టర్ ఛార్జెస్ తర్వాతనే సైట్ విజిట్ ప్రొవైడ్ చేయడం జరుగుతుంది. అలాగే ఈ యొక్క పోల్ట్రీ షెడ్పై ఎవరైనా ఇంట్రెస్టెడ్ ఉంటే, పోల్ట్రీ ఫామ్స్పై ఇంట్రెస్టెడ్గా ఉన్నవారు, పోల్ట్రీకి సంబంధించి ఎక్స్పీరియన్స్ రావాలి అనుకున్న వారు మటుకు కాంటాక్ట్ కండి. ఇది ఒక మంచి అవకాశం లాంటిది. ఇలాంటి పోల్ట్రీ షెడ్ దొరకడం మరీ కష్టము. ప్రజెంట్ అయితే అవైలబిలిటీలో ఉంది. ఫస్ట్ ఎవరు కాంటాక్ట్ అవుతారో వారికి ఈ యొక్క పోల్ట్రీ షెడ్ని లీజ్కి ఇవ్వడానికి డైరెక్ట్గా నేను ల్యాండ్ ఓనర్తో ఒప్పించడం జరుగుతుంది. అందువల్ల ఎవరు ఓకేగా తొందరగా ఎవరు కాంటాక్ట్ అవుతారో వారికే ఈ యొక్క మంచి ఆపర్చునిటీ అన్నది. అలాగే ఈ యొక్క వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలాగే నెంబర్ ఆఫ్ వీడియోస్ ఏపీ, తెలంగాణ, కర్ణాటక, మహారాష్ట్ర ప్రాపర్టీస్ మన ఛానల్లో నెంబర్ ఆఫ్ అప్లోడ్ చేసాం. లో కాస్ట్ నుండి హై కాస్ట్ వరకు. వన్స్ విజిట్ చేయగలిగితే మటుకు మన ఛానల్లో మీకు ప్రాపర్టీకి సంబంధించి డీటెయిల్స్ కూడా తెలుస్తుంది. అలాగే ప్రాపర్టీ లొకేషన్స్, ప్రాపర్టీ ఏ లొకేషన్లో ఏ విధంగా ఉంది, హౌసెస్, కంపెనీస్, ఫ్యాక్టరీస్ లాంటివి కూడా మన ఛానల్లో అవైలబిలిటీలో ఉన్నాయి.
వన్స్ మీరు విజిట్ చేసి మీకు నచ్చినట్లయితే మటుకు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నచ్చినట్లయితే వీడియో లింక్ షేర్ చేస్తూ వాట్సాప్లో కాంటాక్ట్ అండి. ఓన్లీ వాట్సాప్ చాటింగ్ చేసిన కస్టమర్స్కి మటుకే మన సర్వీస్ ఉంటుంది.